수면의 질이 낮아져 힘든 분들은 이를 극복하기 위해 여러 장치를 사용한 경험이 있으실 텐데요. 판테라는 아주 초소형으로 만들어져 다른 삽입 구강 장치에 비해 착용감이 좋습니다. 진단부터 착용까지 전문가들의 손을 거쳐 완성되는 판테라. 전문 공정팀의 철저한 품질 관리로 판테라는 FDA, CE, TGA, 식약처 인허가가 등록된 전문 의료기입니다. 또한 정교한 산업 분야에서 사용하는 신소재 PA12로 제작하여 얇고 강합니다. 믿을 수 있는 판테라 구강장치. 판테라가 주는 숙면으로 삶의 질을 높여보세요.